హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ముందుగా ఎవరైతే మన ఛానల్ని ఫస్ట్ టైం చూస్తారో వాళ్ళైతే సబ్స్క్రైబ్ అయితే చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని ప్రెస్ చేయండి. నేను పెట్టే లేటెస్ట్ వీడియోలు అనేది మీకు నోటిఫికేషన్ ద్వారా రావడం అయితే జరుగుతుంది. అలాగే ఈరోజు అయితే అక్బర్ పోల్ట్రీ ఫామ్. సో ఈరోజుకు మన ఈ బర్డ్స్ వచ్చేసి 41వ రోజు. సో 41వ రోజు మన మేనేజ్మెంట్ ఏందనేది, అదేవిధంగా మనము ఫీడర్లు అయితే లేపినాం, ఎందుకొరకు లేపినాం అనేది ఈ వీడియోని అయితే నేను తెలియజేస్తాను మీకు. సో అదేవిధంగా మీరైతే ఈ వీడియోని అనేది ఎక్కడ స్కిప్ చేయకుండా చూడండి, ఓకేనా. సో మార్నింగ్ అయితే నేనైతే ఫీడ్ అనేది ఈరోజు అయితే మనకు 12 బ్యాగ్స్ ఉండే. సో ఆ 12 బ్యాగ్స్ అనేది నేను పోయడం అయితే జరిగింది. సో అదేవిధంగా మన సార్ అనేది ఇంతకుముందుకే మనకు అనేది కాల్ చేసి లిఫ్టింగ్ ఉందని చెప్పడం అయితే జరిగింది మనకు. సో లిఫ్టింగ్ ఉందని చెప్పడంతో మనం ఏం చేస్తామంటే, సో మార్నింగ్ అయితే మనం అయితే ఫీడ్ అయితే పోసుకున్నాము. సో ఫీడ్ అనేది ఇప్పుడైతే ఫీడర్లలో లేదు. అయితే ఫీడ్ అనేది ఆయన కాల్ చేసినప్పుడు ఎప్పుడైతే ఫీడర్లు లేపాలని అంటాడో ఆ టైంలో మనం అయితే ఫీడర్లు అయితే కంపల్సరీ అయితే లేపుకోవాలి. ఎందుకంటే ఫీడర్ లేపకపోతే సో ఫీడ్ ఒకవేళ అందులో ఉంటే ఆ ఫీడ్ ఇంటేక్ చేస్తాయి. తర్వాత లిఫ్టింగ్ వాళ్ళు వచ్చినప్పుడు సో బర్డ్స్లలో ఫీడ్ ఉన్నట్టయితే వాళ్ళు లిఫ్టింగ్ అనేది స్టాప్ చేయడం అయితే జరుగుతుంది. సో అదేవిధంగా నేనైతే ఇప్పుడైతే ఫీడర్లు అయితే లేపినాను. సో మనకు ఫీడ్ కూడా లేదు. మీరు చూస్తున్నట్టయితే ఈ విధంగా ఫీడర్లు అనేది ఆయన కాల్ చేసాగానే మనం ఫీడర్లు అయితే మొత్తం ఇప్పుడైతే లేపడం అయితే జరిగింది. ఫీడర్లు ఏ విధంగా ఎంత హైట్లో లేపుకోవాలనేది మీరు చూసినట్టయితే ఈ విధంగా హైట్లో అనేది వీటికి అందకుండా మనం అయితే లేపైతే పెట్టుకోవాలి. ఫీడ్ ఉన్నా లేకున్నా కానీ ఫీడర్లు అయితే లేపాలి. ఎందుకంటే ఫీడర్ లేపకపోతే సో వాళ్ళు చూసేది ఏంటంటే ఫీడర్ లేపలే కదా, ఫీడ్ ఉన్న తివారిదాకా తిన్నదేమో అని అనుకుంటారు. సో అందుకని మనమైతే ఫీడర్లు అయితే ఈ విధంగా లేపుకోవాలి. సో అదేవిధంగా వాళ్ళైతే మనకు బండ్లు అనేది ఎన్ని గంటలకు వచ్చేది కూడా తెలియదు, 9 అవుతుందా 10 అవుతుందో తెలియదు. సో 10 గంటలకైనా మనకు లిఫ్టింగ్ అనేది స్టార్ట్ చేయడం అయితే జరుగుతుంది. వెయిట్ గురించి చెప్పాలంటే ఈరోజు అయితే వాళ్ళు లిఫ్టింగ్ చేసినాక తర్వాత నెక్స్ట్ వీడియోలో అయితే నేను కంపల్సరీ వెయిట్ గురించి అయితే చెప్తాను. సో వెయిట్ ఎంత వస్తుంది అనేది, మనకి యావరేజ్ వెయిట్ అనేది. సో మీరైతే వెయిట్ గురించి అయితే వెయిట్ చేస్తూ ఉంటారు, దాని గురించి కూడా నేను చెప్తాను. సో మనకి లిఫ్టింగ్ అయితే జరుగుతుంది కదా, జరిగిన తర్వాత నేను వెయిట్ యావరేజ్ వెయిట్ ఎంత వస్తుంది అనేది దాని గురించి అయితే నేను చెప్తా, ఓకేనా. సో అంతవరకు అయితే ఎవరైతే మన ఛానల్ని ఫస్ట్ టైం చూస్తారో వాళ్ళైతే సబ్స్క్రైబ్ అయితే చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.